ฝั่งโขง สวัสดีจ้า พ่อแม่พี่น้องจ๋า สวัสดีจ้า สวัสดีจ้า พ่อแม่พี่น้องจ๋า วันนี้ฝรั่งฝั่งโขงพาพ่อแม่พี่น้องมากินแอปเปิ้ลใต้ต้นอีกแล้วนะคะ พุ้น จะล้ม ฟองโก้เอาถึงไหม ไปเอาติ เอาเกือมานำ แต่ว่าคนมาเอาเบิดละข้างล่างจ้า มื้อนี้เหลือแต่สูงๆ หยิบได้ไหม พาเด็กน้อยมาปล่อยสวนมื้อนี้ แตกโคบๆ เลย จักมานี่ จักมานี่ บ่ รอให้ไอ้นี่ เอาป๊าป๊า ป๊ามาจับทางนี้ มาเล่น เดี๋ยวค่อยปรับตรงนี้เอา เล็กมาก เออ ก็เล็กนี่แหละ เออ อย่าไปจับทางนั้น หนามัน เล็ก เล็ก มันต้องเล็ก มันลูกเล็กแบบนี้แหละ ได้แล้ววะ สวัสดีจ้า มา มา มาเก็บแอปเปิ้ล มาซิมแอปเปิ้ลกัน อย่าเตะนะแยก มันจะถูกเขา ไอ้นี่ไม่ เอาให้มัวมองหน่อย เอาตัวนี้สูงต้อง ไอ้นี่ เอาหยิบให้หน่อย นี่ นี่เป็น นี่อยู่งาแก่ทั้งพี่ มา เออ มา พี่นะ อยู่ทางพี่นะ โอ้ย เป็นบ้าบ่ ไปดึงแบบนั้นก็โลดเหมือนเก็บทีละลูก ไป นี่ นี่ นี่ไปเอาตรงเก็บก็บ่เป็นตัวนี้ พี่บ้าเอ้ย เอาทีละลูก ดึงมา เออ นี่นะ เบิ่งหน่วยมันได้ไหมเว้ย หยิบมาทีละลูก นิสัยเจ้ากะนี่น่ะ ถึงมันใกล้ดิ กล้องใกล้ซื่อๆ ดิ พอมือมันเอาบ่เถิง เสียวหัวว่ะ ปรับกล้องใกล้แล้วล่ะ อันนั้นว่ามันใกล้มันนี่ หยิบมาทีละลูก เออ เอามา มันใกล้ขึ้น นี่ นี่ ตรงนี้ เออ มันจะนี่ไง เห็นมะม่วงก็มีนะ ไม่เก็บ อีกก็จับได้ มาจะเอา เอาได้ไหม เลือกเอา เออ เออ เลือกเอา อย่าให้มันหล่นใส่หัว โทษใส่ถุงมามองนู่น ไหน เด็กเอาเสื้อยี่เอกออกมาให้ยี่เอกจับ แค่เอาหน่วยใหญ่ๆ เนี่ย เอาโลดอันไหนใหญ่ เออ เออ มาพุ่นพุ่น เลือกเอา เลือกไป ไม่รู้ อันเด อันเด ไหน เนี่ย นี่ นี่ พวงนี่ พวงนี่ เออ เอาทีละ เอาเองจังได๋ ตำ ตัวสูงคนเดียว อ่ะ เอามา มาสุดแล้วนี่ เอาอีก เอาอีก เอาไปกินเกลือ กินเกลือ เออ ตกใส่หัวมามั่งนะ โอ้ย โอ้ย หน่วยงานเอาบ่เถิง มันสูง โอ้ย สุกแดงเต็มข้างบนนน เอาไม่ได้ ไหน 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 สูงก็ยังแบบ มันเอาไม่ได้ มันสูงเกิน ซี่ยังไง นี่ไง เอาซิ พวงนี้ เอาได้ เอาซิ เออ เออ ข้างบน เออ เออ เก่งมาก เห็นไหม หล่นหมด เสียดาย มันหล่น เอาหล่นปักแตก เออ เก่งมาก นู่นล่ะ เราปะ นี่ นี่ มันลูกหนึ่ง อันดี อันลูกหนึ่งแล้ว อันสองลูก อุ้ย เออ ว้าย ใส่ละโก้ มันยังไม่ลงอ่ะ อันสองลูก นี่ไง ไอ้คนสูงก็ไม่มาหยิบให้หน่อยเนาะ นี่ นี่ อยู่บนหัวตัวนี้ ตัวนี้ นี่ไง เอาไม่ นี่ยังไง มีลูกเดียวตรงนี้นี่ เออ เออ นั่น สุกอยู่ข้างบนนั่น เอาได้ เออ เออ นั่นแหละ เออ เออ มามองไปโดดเอาอะไร นี่แหละ สิ่งที่อยากได้น่ะ เอามามองมาถ่าย เดี๋ยวจะดึงให้ พอแล้ว ยังไม่หยุดนะ ยังไม่หยุดนะ มันเห็นปักแตนนี่ ปักแต้แป๊บเดียวเองใส่ได้ ปักแต้เมื่อกี้ตัวเพิ่งกระโดด อุ้ย ข้างบนแดงเต็มเลยเนาะ มาเอาให้หน่อย พอเพิ่นสิ ไอ้นี่ป๊าป๊าดึงตัวไปเอาหน่อยพุ้นน่ะ สุกเต็มต้นเลย อย่าดึงของเขาหมดสิ เออ อย่าดึงของเขาหมดสิ น่ะ แดงเต็มต้นแต่หากันเอาบ่ได้พุ้น พอแล้ว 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 นี่ นี่ เอาเล่นหน่อยนี่ เอา เออ นั่นไงแดงๆ มองไปเห็นแดงๆ เต็มอยู่ไอ้นี่ พอแล้วป๊าป๊ามันจะหัก พอแล้ว ลูกก็พอแล้ว พอแล้ว พอก็พอบ่เป็นจ้ะ ลูกก็หั่งขี้ย้านเด้อจ้ะ ฝรั่งเขาย้าน ย้าน ฝรั่งเขาขี้ยา อ้าว ไอ้นี่ก็เอามาโยนไม่ถูกตะถุงงัวสักอันเลย พอมึง งามันจะหัก พอแล้ว เสร็จแล้ว พอแล้ว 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 เซบง จะเอาเยอะทำไม โก้ พอแล้ว นั่นไงสีแดงอยู่ปักแต้นั่นนะ เอามาให้งัวไปล้างเอา มันกินได้ก็ตัวเองนี่แหละดึง เออ เจ๊ไม่กิน ไว้งัวกินนะ อร่อยมากเลย เก็บเองสิ เสร็จแล้ว แอปเปิ้ล พวงใหญ่ได้ใหญ่ว่างาม มาอ่าน มาจ้า ได้แอปเปิ้ลละ มางวดนั้นยังบ่สุกปานใด มามื้อนี้แดงแล้วจ้า นี่คือสิเป็นตาแซ่บเนาะ เกลือมาด้วยนะคะวันนี้ มาจ้า มาซิมกันว่ามันจะอร่อยไหม บ่ล้างดอก มันนั่นอยู่เทิงต้น บ่ได้เปื้อนหยังดอกจ้ะ ฝนกะตกกันทุกมื้อกลางคืน เซาะโลกเซาะอันขี้ฝุ่นหนีเบิดละ แซ่บ แซ่บสุดยอด พาเด็กน้อยมาเล่นสวน เลยมาแวะลักอันแอปเปิ้ลเขา ลักเห็ดแก้วมาพร้อม เด็กน้อยว่าอะไรของตัววะ มามื้อนี้มันแซ่บกว่าเก่าเนาะ มันสุกนะ มันแดงๆ นะ กรอบมากจ้ะ กินไหมฟองโก้ งัวมีพริกเกลือด้วยนะ หลายคือเก่า มาแม่ ไม่อยาก มานั่งฝั่งนี้ อยากกิน ถ้าจะใกล้ 5 นาทีแล้วค่อยบอกนะ เดี๋ยวมาไป โอ้ยที่สุด แซ่บเลยแซ่บ ให้ได้หลายกว่าเพื่อน ลักเอาดินี่ ลักเอา มื้อนี้เอาลูกเอาหลาน เอาลูกเอาเต้ามาหลายคน ซอยกันเอา ซอยกันโดด ซอยกันลักเลยได้หลายพุ้นนะ โอ้ หน่วยใหญ่ๆ นี่เป็นตาแซ่บ หน่วยใหญ่นี่ตาแซ่บเด้ เด้ มาเบิ่งเกลือ มาเบิ่งเกลือเขา เกลือนี่มีเกลือหน่อยนึง มีน้ำตาล มีรสดี มีชูรส ข้าวคั่ว พริกป่นจ้ะ แซ่บแซ่บ หอม มันหอมอัน หอมอีหยังเหรอ เขาหอมข้าวคั่วเนาะ หอมข้าวคั่ว อันนี้พุ้นนี่ ลองหน่อยนึง ตึงใสใส เอาชิม ชิมมึงดู เป็นหน่วยใดก็เฮอะ ติดใจจ้ะ เอาไปมื้อนั้นละติดใจ แซ่บ มาเอาอีก ฟองโก้เอาผ้าปิดจมูกออกก่อนก็ได้ เพิ่นกรอบหั้นนะ ข้อยว่าแซ่บกว่าอาทิตย์นั้น แซ่บกว่าอาทิตย์นั้น อาทิตย์นั้นยังน้อยอยู่ อาทิตย์นี้แดงละแซ่บ กรอบ อ้าว คักแซ่บแมว สุดยอด เด็กน้อยกินบ่เป็นจ้ะ เด็กน้อยบ่กล้ากิน เด็กน้อยย่านถืกจับ ให้แต่แม่กิน ฝรั่งน้อยกินบ่เป็นดอกจ้าแบบนี้ เขาบ่กล้ากิน วันนี้ก็ไม่มีอะไรมากมายนะจ๊ะพ่อแม่พี่น้องจ้า พาพ่อแม่พี่น้องมากินบักแอปเปิ้ลน้อยเหมือนเดิมจ้ะ รีบกินจ้ะ เดี๋ยวมันก็เบิดหน้า มันก็บ่ได้กินแล้วจ้ะพ่อแม่พี่น้องจ๋า มันเริ่มสุกเริ่มแดงแล้ว เดี๋ยวจักหน่อยเขาก็สิมา เขาฮ้องอิหยังเกาะ มาเขย่าต้นให้มันหล่นหมดละหั่นนะ ให้มันลงหมดแล้วเขาก็ทิ้งเนาะ ยังไงก็ฝากพ่อแม่พี่น้องเป็นกำลังแรงใจให้ฝรั่งฝั่งโขงด้วยนะคะ ฝากกดไลค์ กดแชร์ กดติดตาม ให้ฝรั่งฝั่งโขงด้วยนะคะพ่อแม่พี่น้องจ๋า วันนี้ไปละจ้า บ๊ายบาย ขอบคุณค่ะ ขอบคุณค่ะ